trăm tới chẹt tới dương miên ăn tới cái đại tiết để con phơi can con miên phơi hạt pran con miên phơi bị chênh nhớ con ăn mà bị chênh nhớ nên tin đi mà con hạt pran hơi con chua bột tục miên bột tục steam cái spung thưa ai con ăn nhớ ăn chật phổi hay con hút tức tầm rác luôn đó cứ sẵn lá làm tới ban hậu bà hà là cái lái nhom tiền chẳng bằng sống chơi nhưng mình thật thật cái lái xây tiết để cho cái lái này ở nhiều con trà facility để dương miên con mà tram tết của quạt tơ ca tram tết đấy và trên lớp cha cũng chặt tay nát rồi thì trên là chạy cam với chia pin một ngày tới một ngày cho tới đi chôm rán tới cuối cầu tơ sai mình tên nếu được sai để dương miên san được phim đó nên mà san được phim đừng viên phim nào tới điệp chăm chẳng tê dương miên san được phim cứ còn để vô bài sẽ được cái vô bài cho con bỏ sầm đại để chua bong khơi xe với vì đàn á nước sơn thái dương miền biển yên hoa đại miền chưa hoa hạt để đánh ngoài dương nông về dương một phần nắng cho tờ xiêm tiếp cứ này này chân dương miền bộ tận đạo tiếp đại dương miền nhiều trang về tây dương miền san được tiếp cô nhiều bài đặc nom bỏ sầm đại đồ bàn đặc nom lọ chỉ muốn tận đạo tiếp bỏ dương đặc ni mẹ phun được bọc mai dương cái bóng xin một tục steam đại dương hai thằng spung bằng vô tam lồng nom đại dương chặt cho nó nám spung bằng spung đập bay ở trên kia pool dương tam mà phải chạy tiếp spung nữa nhiều bậc cao steam này lấy những bài trình chết phôi này bằng mưa thì mình cầm đại bài mất trong hai vậy mong không đôi nơi không bộc lộ các bạn mấy thằng hàng đỏ xuống bằng đấy cha chui đôi chết không cần khỏi sao vậy khỏi sao chúng mình là cây cho nó đào bó cha cha bảo rằng cứ chui chết ở con chết cũng là bởi bực ra sai chia ra sai thằng nó sẽ tập làm bảo rằng đó chỗ này bảo đất làm bây dương bộc chuột nên chúng mình ra máy tới giờ đưa mình thay mình tiệt thì sang đèn tan sang dương mặt tất cả mọi chuyện chào à mát vẫn tốt nên khá cho các việc cả cái kia cái lại tím là dương hai tháng cùng đâu này ngay sang dương tay sang nam đi dương tay kháng nó bong mười một tục kháng nó thì miền hà mâm đi hà mâm bong đồng hà mâm mười không thì dương thì ta bàn chơi mà à cái này ngày nay lục nè bàn chơi vậy đẹp lai lai là lo miền này càng bị gì hết đấy thì sang dương miền là tập tiếp trong ca tập tua nhiều dương vẫn thấy rồi đấy đại dương mà đào hái vật tục đại dương bị xe nít bóng hà mầm cứ cái lạnh cái việc về mùi đặc bài tu kỳ bằng khơi này nít cái kề nít thưa bị mò thò bằng thò mà thịt bằng cũng đại thò cái đại đó kề nít chiêm rốt sưu dương miên bà là tập hòa same đó tập hòa biết đọc luôn nhé bà là tập hòa dương mau bị à làm mong nó mau bị tu kỳ những đại những đọc sự scrap luôn chết bùa là chênh mau bị luôn nó chênh mau พอปีนึงเต้ยืนไล่ตัวทูมาซาบองเคยเสียวันนี้เจ็ดมอมาผมรักปนนาเมียนแต่ยืนนั่นแต่ยืนกันหามันในประเทศตุรกีที่เกิดจากหามันนั่นคือประในสำหรับแต่สายริจวงพวกอภิชนแต่เมียนคิดดัชเชอร์ก็โอ้น้องบุตรก็สติมเอาดาวใบเนื้อหายคือจับดับดอกขลุ่นคือจุดโปรเจกต์มองคือสครับคุณสบายยืนก็น้องคือใจมองใจมองแต่หลายเมียนมีตักเสียบาตักมองเมียนตักได้ก็คือดอกสมูคือเมื่อก็คือดูในเนื้อทามซึ่งไปว่าต่ออะไรนะมั้งจังแหลกนะบอกพี่เสียหามั้งเพื่อเอาจุดโปรเจกต์ดีขลุ่นสบายยืนอ่ะสบายจ้าคือใจมองดอกอ๋อได้สากำไรมองมาหนึ่งให้สบายจ้าได้ยืนจุดเหมือนใจมานั่นคือผลิตภัณฑ์ได้ยืนคือประเด็นมีใจมองเพียงแต่โจกระจกหามั้งสบายเคยเป็นมาได้ตั้งไอ้บอกไอ้กระดกกระดกเลียนยืนดอกอ๋อจังโดยขณีมาโดยขณีมองอะไรหามั้งจ้าไม่มาอย่างใดนั่นจังอะไรนี่ยังบานเคยเฮ้ยเอาไว้แต่บางช่วงนี่คือทางเบียนในกัมพูชีให้จังเพียงอันเชยมาบ้านนะยิ่งแต่ยิ่งชัวร์เราต้องคือก่อนแต่เบื่อเปลี่ยนทางมั้งกดจับอารมณ์นะกดเมาเกาะกดเมาเกาะกดเกาะกดปลายบัวหอดไปตุ้มมั้งไปได้ปนทัวร์จุ่มเพลียังไงอ๋อนะครูสามเป็นสแกมกอลได้ในไงกดจองสะใจถ้าหามั้งกดเมาปลายอะไรยิ่งในยิ่งเบียนหามั้งนี่กล่าวมั้งอะไรนี่ยิ่งบานดะในเจียปุ๊กสูดได้บ้างยิ่งพูดปีสูดแต่เราปีกดโจหามั้งต้องกดมาสามต้องคอยสูดเยอะอัดทุนหนึ่งจังยิ่งสำหรับเจ็ดจองกลายนี่คือดักหมอโดนหนึ่งได้ดำใบกดมินในอารมณ์สนาจมูกไหลกุยกดจีนใช่ให้กลายนี่เกมันเตรียมเตรียมมินสนุกแจ้นะอ๋อที่บ้องเตโจตั้งแต่กระไดบัวกระไดวิอ้อเจ็ดปัวหนึ่งไงไงว่าจังหามันนั่นคือยิ่งในแบบจองตะลึกาสำอาดกายดอในโดยทางถนัดปูคือเกมแบบเดินเนี่ยอภิชุนสมองนั่นแต่เลยยิ่งมันแม่นี่เนี่ยทองมันนะกูมาบานในสาหามันเราสุดมาเยอะในสันทาคีริเวอร์พาเลสฟองคนนั้นเราสกุลอะไรยังกันไปทางนั้นเตี้ยน้องเลยนี่บองเชิญจะกลายทำไมกลายดำใส่กับบอสจีบนายมุ้ยจีรับบอสในสันทาคีริเวอร์พาเลสยังในเจ้าไฮทาริเวอร์ลาอันช์บาร์นั่งไงจะยังไปกลายนู้นเตี้ยปุ๋ยแต่ยังได้กลายนั่งยูเฟ่ยไปยกอัดบ้านในปรางได้บองไปออกคนนั้นได้กดประชาชนเราเอาเยอะบานพอตั้งนั้นกดสกัดได้ดีเล็กแข็งแข็งเลยหนึ่งพนมปิ้ง
ឥឡូវនេះលោកម៉ែនសុគន្ធប្រធានគ្រប់គ្រងទូទៅនៃសន្តាគារនិងភោជនីយដ្ឋាន River Palace បាននាំក្រុមការងារយើងចាក់ចេញពីបន្ទប់ Hammam Spa ឆ្ពោះទៅកាន់កន្លែងថ្មីមួយទៀតប៉ុន្តែពេលយើងដើរឆ្លងកាត់កន្លែងទទួលភ្ញៀវផ្នែក Hammam Spa នេះយើងសង្កេតឃើញភ្ញៀវអន្តរជាតិភាគច្រើនជាអាស៊ីកំពុងតែមកទំនាក់ទំនងជាបន្តបន្ទាប់មិនដាច់រយៈនៅដល់កន្លែងនេះនឹងធំទលាយល្អណាពីកន្លែងស្ទីមស្ទីមហ្នឹងស្ដៅដើម្បីយើងចេញយើងមកដល់កន្លែងនេះកន្លែង lobby កន្លែងទទួលភ្ញៀវទៅទៅជាហើយឆ្លងកាត់ទៅចូលកន្លែង lounge យើងមានតន្ត្រីពេលយប់បងតន្ត្រីជាចម្រៀងជាតិចម្រៀងអន្តរជាតិតែមកយើងល្អប៉ុណ្្នឹងឯងយើងចាំបាច់ទៅរកឲ្យបរទេសហ្នឹងដែលល្អទៀតបងបរទេសហ្នឹងទៅខ្មែរហ្នឹងឯងបាទភ្ញៀវដែលមកប្រើសេវានៅកន្លែងយើងគាត់ថាខ្មែរយើងស្នាមញញឹមស្រស់ណាស់ហើយសេវាកម្មដែលយើងបម្រើគឺក៏ល្អទៀតឥឡូវបងឃើញហើយយើងមានទាំងអស់មានតាំងពីកន្លែងញ៉ាំអាហារយើងមានកន្លែងបំពេញសុខភាពយើងមានកន្លែងកំសាយកង្វល់អានេះគេហៅថា lounge យើងសូមណែនាំស្គាល់លោកឡៅយូជួគាត់ណែគឺជា restaurant supervisor គឺគាត់គ្រប់គ្រងខាងលើបុគ្គលខាងលើផងគាត់មកកាន់ខាងនៅឡောင်းខាងបាននេះគាត់ជាអ្នកដែលបានចែកចំណេះដឹងដល់ក្មេងៗជំនាន់ក្រោយគាត់បង្រៀនខាងណែបុគ្គលថ្មីថ្មីឲ្យចេះពីសេវាណែបម្រើអតិថិជនរបស់យើងមើលបងមកជួមមើលគាត់ស្លៀកតែស្អាតរបៀបបែបអឺរ៉ុបពីពួកណែសន្តានគីរបស់យើងគឺថ្នាក់គេថាពលយើងថា high classគេថាយើងថាអាចជាផ្កាយ4លើសផងព្រោះយើងតែបើតាមការវិភាគដែលខ្ញុំធ្លាប់មានបទពិសោធន៍លើស្ថានភាពអាចថាស្ថានភាពនេះជាគេហៅថា small luxury hotel តូចតែប្រណិតយើងមានធនធានមនុស្សយើងគ្រប់គ្រាន់តាំងពីផ្នែកក្លុកស្រាក៏ជាក្លុកស្រាបងមើលខាងក្លុកស្រាទាំងទាំងនេះខ្ញុំសូមបន្ថែមទីចោលបងកាតេឡាបាខ្ញុំឥឡូវយើងមាន live concert live music lounge យើងឥឡូវយើងមាន promotion តទៅជាមួយនឹងប្រភេទ beer យើងទិញមួយកែវ free មួយកែវហើយតម្លៃគួរសមហើយតើតុងប្រភេទស្រាក្លុកគេហៅថា cocktail យើងមាន discount 20% ហើយនឹងប្រភេទ snack យើងមានដូចជា pizza burger ប្រភេទ snack គេតុងជាមួយ spring roll គេហៅថាទៅយកស្អីហ្នឹងអាហារបងរងហ្នឹងគឺយើង discount 20%តែ10%សំទោសជាសេវាកម្មយើងមានអ្នកក្លុកស្រាជំនាញមកគាត់ធ្លាប់ធ្វើការនៅអូស្ត្រាលីគាត់ទៅថាខ្ញុំទុកចិត្តដែរបុគ្គលិកខ្ញុំគាត់ថាគាត់ភ្លក់នៅស្រាក្លុកហ្នឹងគាត់ថាដូចគាត់ញ៉ាំនៅប្រទេសគាត់ហ្នឹងនៅអូស្ត្រាលីហ្នឹងអញ្ចឹងហើយគាត់ញ៉ាំមហូបអឺរ៉ុបគាត់ញ៉ាំមកពួកអឺរ៉ុបគេថាមកហ្នឹងបងហូបអឺរ៉ុបដែរដូចញ៉ាំនៅកាណាដាអញ្ចឹងមកគាត់15ក្លុកលហូតតែគាត់តក់សាញ់នេះជាប្រភេទស្រាយើងមានឈ្មោះថា Blue Margarita មកលក្ខណៈ smooth softហើយឡើងស្វីតអត់ដល់ទួលទេបងដល់ទួលទេតែមួយម៉ាត់ទៅបានលូម៉ាការីតាស្រានេះយើងញ៉ាំរបៀបដូចជាលក្ខណៈគេថា sunset style យើងធ្វើជា barbecue នៅតាមតំបន់ឆ្នេរយើងហាងសាច់អានេះញ៉ាំជាលក្ខណៈ friendship pair បងយើងញ៉ាំជាតែមកនេះយើងធ្វើបានជាលក្ខណៈ blue moldery ហើយនិង margarita ជាលក្ខណៈ normalយើងនិយាយទៅបាន3ប្រភេទអញ្ចឹងខ្ញុំធ្វើមួយប្រភេទមួយទៀតដែលមានពណ៌ខុសផ្សេងពីនឹងជួនតែលោកសកលហើយនៅលោកជួនតែគេលោកកាយងាររបស់ខ្ញុំថ្ងៃហ្នឹងត្រូវចប់ខ្ញុំមកកៅហ្នឹងចាព្រោះយើងត្រូវបង្ហាញជួនផ្សេងទៅទៀតឲ្យលោកអ្នកបានឃើញចាពិសេសអ្នកគិតជាមានរសជាតិឆ្ងាញ់ប្លែកបែបម្យ៉ាងចាហើយសប្បាយតែកូនខ្មែរជំនាន់នេះបងចេះគ្រប់នោះហើយយើងដែរជំនាន់អពតដល់ដឹងថា Blue Margarita ហ្នឹងនៅណាទេហ្នឹងចានេះជាលក្ខណៈ style ហ្មងអូធម្មតាវាធ្លាក់ style ហ្មងតិចបាទវាធ្វើទៅវាស្អាតចុះតែនេះមិនជ្រើសរើសក្រូចឆ្មាធម្មតាយើងធ្វើជាមួយនឹងក្រូចឆ្មាអញ្ចឹង reason 2ដែលខ្ញុំធ្វើមានជាតិជូរអញ្ចឹងខ្ញុំទៅដាក់ក្រូចឆ្មារបស់ខ្ញុំដាក់ម្នាស់ទៅទឹកម្នាស់វាហូរចូលទៅក្នុងស្រាវាកាត់រសជាតិផ្សេងគ្នាអូអញ្ចឹងខ្ញុំជ្រើសរើសយកក្រូចឆ្មាវិញអាចទទួលយកបានចម្លែកនេះបាទបាទចាឥឡូវលោកសកុនភ្លក់នេះ
อนจวนลุยสาวยังนะถ้าจะเมื่อเมย์อาจดูบ้านอัดปันเลยอ๋อที่มันแต่ทำขยมขยมอสือในโจจัดในจิตอากรเลยแต่เราไปกดเลียมอคือถือหมดยังก็เดินมีคิดหนึ่งนั้นแต่บางวันยังเขาพายกจานยังนั่งมาแต่ก็ช่างงานใช่ไหมมาสานได้คือดังจังบองยังเคยดังอ๋อยังเมียนกรบนายจังอ๋อแต่ออกคนนั้นจังโลกแต่ออกคนนี้สมสมทัวการเงียจะให้มาไกลนี้ขยมสมกันแต่เราหลายกูซ้ำหลายคนไอ้ให้อันก้อยหลายนั่งให้ไกลรุ่งคานแกเหรอนั่งไงอันชั่วบอกออกคนนั้นจังคือออกคนอันจังอะไรนั่นยังบ้านมันเนี่ยมากายวะนะยังมีโกชมาบอกมีโกชมาแล้วนะใช่พวกมันอย่าโลกใดที่เนี่ยจุ่มเนียนกับโลกนั่นก่อนแท้นี่คือจะสไตล์บอกก่อนให้กอดบรรจงในขนมนั่นกลางแดดก่อนห้ามดับมันว่าค่อยเอาชีรู้บอกก่อนปังยังยืนแต่เรากำลังคุยซ้อมดีจังนะมาค่ะเลยยังสมรติเตือนนะแล้วไงมาไงไปนะมอสมาแล้วเป็นอะไรเชียงบ้านเคยจะตะเพียบได้ไหมฮะกระทะออตซามบ้านเลยตีมวยบ้านมาหอบยำช่างตีปีเคยกับหลายหล่อจังเลยสำหรับลูกสกุลนะจ้ามาไงไปยายเยิ้งลูกสกุลยอดแบบนาได้ยังมีมุตนาเพียบโดยมีแง่ดักนอมเสดบะยังมีปัญญาเฉลียวไปยังโสชันเตะหล่อนอมเอาสันตะเพียบบ่โบขนมปฏิสามกีขณีรวมจีบรวมจับจมูกขณีจังเตรียมเพื่อยืนหันหอยอ้อแต่เป็นนิยมานเมียนเอาไว้ไว้เมียนเปี้ยวเรียกกรวนนำไปเอาไปปอดปฏิคลุนยืนเมียนทนเทียนมันนึกละอ้อละอ้อกอดฉลองกัดกาเรียนสอดบัดสอดบักกอดกอดอายเพื่อกาบานด้วยจีนในปฏิเกียได้จังดึกบองเคยทราบไหมเพื่อเด็กกอดในยีสมัยแต่คางประเทศไทยเขียนโต้โต้กอดอายตุ่มแม่มองบานจมูกอัดจีนได้จีนเช็ดบอดเตจังขยมสมออกุลดอลธนาดอกน้อมชีวเสสมดักเดจูในโลกบาลเมื่อคืนจักรวิสัยต่อทลายคลานี่ชีวเสสได้ยืนคืนทางวิสัยเทชอจีสักการ์ปูเศรษฐกิจยมดวงอ้อยผลิตภัณฑ์ของสระมวยดอกสำคัญยืนเดตัวบาลพิวจารันลีดเนี่ยเขาเดชในเขายืนชีวมาจากสระยืนเมียนไว้ได้ยืนอาทั่วไอคิดตกจับเสวะได้ยืนพระดอลไอโกนตามปีการสนับในสวัสดิภาพพาสกภิพเอาไว้ในกอดมอที่นี่กอดเคยสนามในยิ้มดอกบ๊อยยิ้มมีเดียเตะนักมาเยี่ยมในยิ้มตัวสร้อเปลี่ยนในบ้านยิ้มในยิ้มตัวดอกพิ้วการเดียเตะบ๊อยยิ้มทั่วก่อนมันอายผมพลิกที่นี่บ้านกอดหนึ่งนายนอมปีมันเนี้ยแต่มันเนี้ยกอดมอสกยิ้มปีมุ่งมากอดดอกได้สร้อขมายที่อะไรกอดสกอขมายบ้างสกอได้ยิ้มพินเที่ยวเชิญขนมกลายสันทากีขยมบินครบเจ็ดซะตั้งปีอ่ะจีรอบมาชมบ๊อบปีบินจุดเจอรู้สิที่ไอ้บังกระซับให้ท่านในปฏิคมายังเหมือนแต่ก็เจอแต่องเล่บารังหรือก็อาลามังกรุซี่ก็เจอที่นี่เชียงยืนมวยตระหนักพิบในเชียงยืนมวยถ้าทุนเทมือกว่ายืนคือคู่ครับบังได้ได้บังยืนเดียวแทบสลายมีนกรุบกลายออกสลายรถรถเสียหายแน่นานาก็คอมปรังได้ใช่ให้ได้เลิกสกุลไหมทุนเทมือสมัยเด็กโจไซนั่นเนี่ยเจนิสต์จำนวนยังเรียนในรุซี่นะการนั้นจะให้สหพิบถ้าเสียเราสังคมยุบสหพิบในไงเราไปยังเรียนสดเจ็ดได้ไหมยังอัดเลยสกิตเต้ยังเมาอ่ะไปกดจิตยังช่วยเรียนรัฐบาลจำนวนในปัจจัยพิเศษนั้นลงเบียนภาษาทำไทยวิสัยทัศน์ย่อพิจารณากรรมขึ้นแสงสลบเปลี่ยนบ้านในสักนานุโพลทวิกาชราบันเดนจานช่างทวิกานี้อาจช่วยเอาจิตยังเรียนจำแรงมีเยอะหลายขนมเรียนพยมจีเนี่ยประเทศจัดการตูเตอร์ในสันทากีรีวาพาเลสขยมสมอัติจจนพิยุขนงสรกใดคราสกใดอสกอลท่าเอาไว้ในกลายในยังเมียนอายบำราออกโลกบาลโดยเชียยังเมียนในบรรทุกปนัดปนัดได้พอพาสกุลได้กอดมีน้ำลายซ้อมรุมยังเมียนหาสมบูรณ์หนุนตบยังเมียนบรรทุกน้ำลายปีห้าสิบดอลลาร์เราดอลปีร้อยดอลลาร์มาให้พิยุได้มาสนะในขนมน้ำลายนั่งกอดเมียนหาไปประกอบรวมฟรีเดียนเงินทิพย์บ้างไปใช้ตู้แก้วในกรุงยังอินเทอร์เน็ตยังเงินเชียงสกุลทิพย์ยมองกอดมีนมีนแบบป้อนเตะตรงกอดปอมีนชี้ปอมปัดได้ยังกุมคือกอดมีนน้องยืมพวกน้องเลยกอดบ้านนักอ๋อเอาเยี่ยงมีนอะไรหัดปราณสกปรีให้จิ้มเส้นยมส้มเตี๊ยงยมนาวร้อมแต่ดอลอาทิตย์จุนนักอ๋อเบอร์มีนเอาแก่แต่จองเรียบจำพิธีพิเศษน้ำมวยยืมอาจจะตัวเรียบจำไอ้กอดบ้านเด็กอะไรได้สร้างยมชาดันใจยืมให้คนมีนมือจิ้มบังดาไปช่วยจุนจิตมายืมได้กอดจีจุนปีก้าขวานเราจะพิบทุกกายืมช่วยกอดไอ้กอดปานกลางเหตุฟื้นยิ่งช่วยไอ้กอดเจ็ดฟื้นมาซา
chừng giờ mà miền này chừng riêng mà thà bay nhẹ chẳng tới kia chừng riêng chơi riêng cái hàng sala kia chụp ảnh lọt vào bờ bay chừng nào máu còn mà thôi cái những giờ đã thôi thôi mất ở quạt chui mình lên một thèm bây giờ mình bán chui lúc đó ốc nia đào to thế giờ ở cái quạt phơi anh ấy kia chui rum với rum chừng này chừng mùi này thà đập nón riêng nông ca chừng run xếp cái mai xếp cái chồng chia những ao ao miền ca lên lọt được xếp cái chùa xa quạt hơi chia vào trái mới rồi chừng run chừng cung rồi mua lại từ một từ ốc nia chẳng thể nên những trong ban tập tuần đặc biệt tràn hay chụp xét ban mà không toàn đôi khi vậy tham mấy lư lư khi vậy mà rồi đó mình mà ban không toàn mà đó nghe trà nó phải để ban không toàn chẳng tới á trong cao tập xa đó chụp xét lục nhẹ là chia một chặt tạm đó nên là lục ban chưa rơi mà thôn thiên muốn lo lo chụp xét đôi chân lục sập cồn chẳng một cột cồn này thì nên trà lục miền mặt đặc biệt cột cồn hay lục ảnh mơ một cột lực như là quật nơi cao mà ban ban lo tiền dành trước một lực nông sản thái kia nông phần than đi vào phần dưới miền chuyển đổi một mảng nhẹ được thấy dương này sẽ đắp tầng ốc này dương miền mà rồi cùng bảy nhẹ mà rồi cùng bảy nhẹ dương dương miền cục nãy sau dương miền mới tiếp không dương miền này ắt càng như thứ có đoạn miền này thôn thiên thôn con đập bay tinh làm mỏ tinh một tô rút một tô đối với dương miền này làm mỏ này sản phẩm sản thái kịp to cứ dương sản phẩm đắp nhiều từ trong ắt miền vô lôi vô cả thế hơi dương phải đào càng như ở con miền càng như thứ miền bài hốt bên càng như thứ miền bạc hài mong khơi nhặt nhom chui chôn tiền đối dương dương miền bậc lực mà rồi nhẹ chiêng mà rồi còn bay nhẹ bậc lực xây đường phố sang bài hát nia để bọn ai san than tham ban tha thôn thiên mà nước cứ là bởi dương gì bị chen đỡ xây đường phố hoặc là ở miền nẹn nà lừ nẹn nà đấy quật chia thằng ọc nia quật chia thằng ọc nia mà hay chẳng dương ban là thôi ở sừng cung dương nó vì liên tâm mục vì sai chôn cứ chỉ cần xong từ một kiểu tu tu tại chỗ rung cho mùi rồi cho thả ba nông ca áp vật vật tế hay dương nhiên mô tình áp hiếp xong rồi sở thàn áp hiếp bởi trên áp trạng cảm ơn chìa miên sốc sàn áp hiếp hay ai lưu xâm đánh lô xâm đánh lô chung tiêu quạt miên sốc áp hiếp lọ miên cầm lăng, miên bình áp lưu xoan nông ca nôm dốc nơi sàn áp hiếp chuôn chiếp sàn áp hiếp này hóa đầy dư thu ở dương nhiên áp ca nơi ca ruột nơi ในการอภิวัตมันทำอวัตโครซาก็อวัตติจิตอะไรบางเคยสลับไปเฮทาอะไรอย่างแบบปอนเตอร์อะไรนะบางทีมันจบเพียงติดจอได้ก็หนักเกินหลายอย่างจนก้าวก็เจงปีเสียหนุ่มวิลกรองแปรสื่อหนุ่มเมาเปลี่ยนยุบก็เบาเยื่อก็ไม่ยุบก็ได้เพื่อดำเนินบ้านยังทะเลาะกันลองเมาบองเปลี่ยนได้เยื่ออัดบ้านรูมอยู่ไหนมีอัดบ้านไหนคือในสมารณกรรมเยื่อบุบะในการทุรนานะยังขมิ้นจำนวนขย่มไปหาจะฉลองการจราจรในสิงเครียมคือไม่จำนวนนี่กี่อัดบานฉลองการเทจังกับไอ้กี่จูบในโดยสารแต่คนอยู่ใบชนะชนะระบบผมบอกได้รับทางผิดแบบทั่วไอ้ประเทศจีนจากกัมพูชีตะตุบานในสกสันในเพียงทั่วไอ้ขมายได้เมื่อมกเนียแรงจ้ามาเลยมองก้อยตกชมวิเนียโดยสมัยลูกเมียนประสานยังลูกท่าปีดามไล่เคยมกเนียบานนี่นะเตียงกับน้องดักนี่ไอ้ใต้อัดเป็นเราสมัยลูกเมียนคนอยู่ใบชนะชนะลูกเจ๊สมรอบสมรู้ยังไม่ทั่วไอ้ขมายนั่งมองก้อยตกยามใบชมวิเนียรวบรวมเนียสลายนี่นะยังอ่ะไปวัดประเทศต่างอ่ะนี่ไอ้ยังบางไม่โดนสกุลละทั้งเลยทำไมไม่ได้เนี่ยการตอนจะนอนโป๊ะเนี่ยดังทางหลุมบ่ามาเย่ใส่สำหรับจะนอนเยอะเนี่ยแต่ยังตอนนั้นนะนั่นไงโดนสกุลตอนเชิญอ่ะอันขอนบ้านได้ไหมตอนจราตอนจราให้ยังขย่มกับตอนคลาดได้ยังได้ยังเคยถ่ายไว้กรุบแบบนี้ยังบ้านดังไงวิลุมบ้านนะสังเครียมเหมือนอาจจะยังรู้นักบ้านซอกโซ่เลยยังสังคมท่าเป็นยังมีสารเพียบให้ยังอยู่วิจนต่างอ้อยังต่างอ้อปลรอดต่างอ้อแต่น้องเนื้อจะรวมอภิวัตไปเตะต่างอ้อคนนี้ระซ่าสารเพียบบางยังมีสารเพียบยังมีกระไรหล่อยังยังบ้านกุยเลยสูงยังมีระบายงามแช่งยังมีกระไรสนานหล่อยังประอวดดาวจนบอร์ดเตะเตียนอะไรในยังใหญ่จ้านั่นคือเพียบบอร์ดเตียนใจมั่วนั่นน่ะจ้าออกคนนอนปวดโลกันนะนั่งไงจ้ามาลุกเนี่ยจ้าบารมีไอ้ข้างกรมพลโพไอ้นั่งกับเนี่ยกับน้องลูกสกุลปะออลูกจังบานดอลในคือกลายสนามในกลายฮะช่างช่างกลายฮัตปรามในก็กลายกับอะไรกับลมทรายกับวอลดาวพิวออกลูกส่งจึงจะตรงมาริเวอร์พาเลสสถานีริเวอร์พาเลสได้มีนตีตังในข้างทางจบเลยดีตั้งตามมันน้อยเลยเชียร์เลยพรำกรามสกุลเยียวยายังใจไปกรามสกุลเยียวยามาลอยแม่ในข้างสนามใดมาให้เคยอาเกียแต่ทมทำไมสลางโดยบีมิ้นมาเจอมาขนมโดยบีมิ้นเนี่ยจังในออกลุกหนึ่งมันเคาะจิตเขายังมีเลยตุ่มซาบตุ่มเนี่ยตุ่มน้องโซนดับพรำใบร้อยสามสมุยพรำปีร้อยเจ็ดสับพรำปีนั่งเลยแต่ตุ่มแบบน้องในขนมออฟฟิศในขนมในการหลายแต่ตัวเกาะหมุนโลนโซนอภัยใบ
www.riverpalacehotel.com complete จังมือตามแกตัวบอก River Palace สมมือดักอาศัยพิกรอยพิโอเทลพอมานานมือคืนบ่าบ่าออกกุญแจจับปูข้างในกาตามนานบอกออกโลกจุดในเกี่ยวกับอ๋อ ออกคนจานจมูกอาจจะจุนในบ้านกอมโตรสนาคีรีเวอร์พาเลสในไปในโรงแรมจังเพื่อดำเนินไปเล่นบัตรบองจะเล่นกระปุกช่างยิ่งต้องมาจูนักข่าวเฉินอ่ะเพราะจะเลยพร้อมอ่ะนั่งให้มาสอสรหาไปเปิดในตีนี้กบานได้จะเรื่องว่าก็ตอนนี้สำหรับไปกลางเงี้ยไอ้บอกตีนี้หลุมหายกายก็หล่อได้จะบ้านอาหารช่างยิ่งยังเป็นเนี่ยบ่มราเซวาเยอะนะท่าตอนจัดมันยังไงมาโฮมีนาไม่จะช่างยิ่งนี่ อ๋อคนลูกสกุลนะกระทำจำนายเป็นปิงตรงมาไงตรงมองจ้าบางฮันจูนอนลูกเนี่ยลูกเนี่ยบานเคยทานเลยสมยังมีระบอลรอจริงจังกับเราสั่นใบเยอะช่อมแต่อ๋อนี่เป็นกับพ่อช่วงตรังประการนามวยต้องลูกเนี่ยสมโตสมัติสลายนะครับผัวการแต่ใจยังได้แก่ล้วนเป็นเลือดลูกเองจังยังกระทำบางฮันจูนแต่เพื่อร่วมไทยแต่เจ้าเล่นออกไปมันจับกรรมที่ไทยดังแต่ร้องนั่นลูกสกุลนะจ้าต้องยังไอ้ได้กับสั่นติดต่อนะไงบานจูนมา บ่ายยืงยุงแต่เลือการีบรอบประมาณลูกแมนสกุลได้เจี๊ยประเทศกรุงกรองตูเตยในสันทากีนังพูชนียธาริเวอร์พันแหล่ก็โดยเจตตามการมือคืนจะได้อาจสอบบัญชีเอาคืนปีวิซาลพิบในการีจำร้านดอสมบูบายแต่งมูลทนปัญญาแต่งสองเพลียก็โดยเจี๊ยกำลังในทวิกาตัวอย่างกรอนไตสันทากีนังพูชนียธาริเวอร์พันแหล่มวยปนก ได้เชี่ยสันทากีนงพูชนียธานลำดับผู้ขนาดอันตรายเจ็บดลอประนั้นอาจจะตัวย่อกำลังกลางเงียบบางระหดเชียงบรอยเนี่ยหายสดสั้นเจ็ดโกลขมายสดสานได้เงียนสมัติเพียบกรุบกร้อนขนองกาแต่ตัวบำราเซวาบานดอลกำลังกระปูบำราครุบมาจะทานจีดหนึ่งอันตรายเจ็ดได้บานนั่งกระปุ้งแต่จับอารมณ์หมกกรรมบุญจีเชี่ยโปรตีอาชาริยะในยืดหายมายางตีด เอาไว้ได้เชี่ยวโมตนาพิบันแทนหนูตือปัจจุบันยังเงียนเป็นนิจกรขมายจิจารันรูปกำปองแต่ดะต้นวีนายกเพื่อเป็นนิจกรรมดำไม่โชว์ชื่อประกวดประเจงเดินทีพซาสไรในสมัยสกอลเพบุกนิจกรรมดำเมียนกำนันเจตการล้างเจียลุ่มดำชั่วบ้องตุนเต็งบุคคลโอนสะอาดจมลายสะกอนนิทาเงียบเงียวอารับประทาบองสนา ไปดองที่ยมโสมจัดเลี้ยงมมเมอไม่ทาบองโสมนั่งพร้อมเทพนั้นบุพพาเรียงตาเพียงใด